ដោយសារសន្តិភាពកម្ពុជាឲ្យខាងតែបានទោះជាប្តូរដោយតម្លៃណាក៏ដោយ ក៏ដេរីឆានហ៊ុនសែនមានចរិតថោកទាបបែបនេះតាមព័ត៌មានមួយថា เดริชานี่มีนปกชมุฮุนเนียงมีสัญชาติจียวนบ่ยวงตะเลือให้พลนี่เดริชานฮุนเซนชื่อกูนยวนให้จังให้ตึบยิงเคยเดริชานี่เปิลเตอที่กรุงฮานอยม่องๆที่แต่งตัวกรุบตรงชาติยวนดาวเพียบเอาอุนกบาลสตือดอลใดให้เกแต่งแต่ตัวกรุบรูปโฮจิมินห์ได้ชื่อใบดาในคณะปะกุมมินิยวน กะรณีมวยเตียดกูเอาอ้อพิจารณาแม่ได้กูเดริชานี่มีภริยาจิตขมายรณาก็ดังได้แต่ครอยมอกยิงบานคือมีตำแหน่งตำโนเรื่องเดริชานี้จิมวยเนียงสามเฮียงได้ชี้จาระเนรียวนให้บานดูมอกเชียบุญรณีตามลูกปานสวรรค์บานช่วยดาออยคราวปีเรื่องบุคคลเดริชานี่ បានបំរើនយោបាយឲ្យយួនទាំងស្រុងដោយទទួលស្គាល់ថាយួនបានដាក់កម្លាំងទ័ពនៅកម្ពុជាជាង100,000នាក់នៅកម្ពុជាហើយបានបញ្ជាក់ពេញមាត់ខ្លួនឯងថាជាអាយ៉ងយួនលើសពីនេះដេរីឆានេះបានសារភាពថាគ្មានអ្នកណាមួយចង់បាត់បង់ទឹកដីទេតែធ្វើម៉េចបើនៅក្រោមណាយគេកាលពីថ្ងៃទី 26,000 เดริชานฮุนเซนบันเจ็งสราจอแน่นอมเลขโซนปรัมซอโรนอโนโดยบ้านจุยนิคุมจนยวนอ่อยโจมรถเนื้อเลือดในกัมพูชีหนึ่งบ้านจุยอปทอมนิคุมจนยวนอ่อยรถเนื้อบ้านละอประซาเลือดปีปีเชียประรดขมายพองหอยขนงระยะเปลี่ยนต่อหมอกนิคุมจนยวนเจ็ดตะโจมรถเนื้อประเทศขมายยืมมันแตกเชียงปรัมเลียนเนื้อหนูเตแต่กุยอ้อสำนักเดริชานภายในตู้นี้ใบเชียนยีธาอะไรเนี่ยอ่านในกระจนเวียดนามได้เนื้อสกแควเมียนตรัมมันบอกบอกเบอร์เนี่ยพนองผมเปิดบอกใบเบอร์เน
ប៉ុណ្ណោះការពិត
ខេត្តណាក៏មានគុំជនយួនពាសពេញទៅហើយបើនិយាយពីសង្គមបរិយាកាសសពថ្ងៃនេះប្រជាពលរដ្ឋខ្មែរមានការមិនពេញចិត្តពីវត្តមាននៃជនជាតិយួនដែលសម្រុកមករស់នៅលើទឹកដីរបស់ខ្លួននេះទេព្រោះសាសនេះបានដណ្ដើមមុខរបរការងារនិងបំផ្លាញបរិស្ថានដូចជាបឹងទន្លេសាបទន្លេមេគង្គឡាដែលជាគ្រោះថ្នាក់ ធំបំផុតគឺនាំឲ្យកម្ពុជាបាត់បង់ទឹកដីនៅក្នុងអនាគតដូចជាប្រទេសចម្ប៉ាឬកម្ពុជាក្រោមដូច្នោះឯងដូច្នេះរួមសេចក្តីមកវិញនេរិឆានហ៊ុនសែនបានរំលាយចិត្តគំនិតជាមួយយួនអស់ទៅហើយបើនិយាយឲ្យយុត្តិធម៌គួរតែបង្គោលនេរិឆាននេះលាលែងពីតំណែងហើយទៅរស់នៅឯប្រទេសយួននឹងធ្វើជាមន្ត្រីយួនទៅវិញទៅ នៅថ្ងៃទី15កុម្ភៈនេះលោកហុងលឹមជាតំណាងរាសនៃប្រទេសអូស្ត្រាលីក៏មានទស្សនៈថាដេរីឆានហ៊ុនសែនបានរំលោភច្បាប់រដ្ឋធម្មនុញ្ញជារៀងរាល់ថ្ងៃដែលជាគ្រោះថ្នាក់ដល់ប្រទេសជាតិកម្ពុជារបស់យើងឥឡូវនេះយើងពិចារណាទៅលើសម្ដីរបស់ដេរីឆានហ៊ុនសែនខាងដើមនេះមើលតើសម្ដីថ្លៃថ្នូរសម្រាប់នយោបាយរដ្ឋមន្ត្រីនយោបាយដែរឬទេសម្ដីរបស់ដេរីឆានខាងលើ ដែលជាសម្ដីពួកអ្នកលេងបាតផ្សាគ្រាន់តែប្រជាពលរដ្ឋស្លៀកពាក់ពណ៌ខ្មៅតស៊ូមតិទាមទារសូមឲ្យរដ្ឋដោះស្រាយរឿងដីធ្លីដែលរដ្ឋបានរំលោភយករបស់គេតាំងបំពេញរាប់ឆ្នាំមកហើយដល់ពួកគាត់នាំគ្នាឡើងតវ៉ាក៏តាំងតែ เดริชานนี่ใบจะเจ้าปุกกฏทาจิถือปะเดวอดปอตะวิงปลัวกาเจ้าใบนี่ชีการมลบเลือสถิสไรเพียประบอบปิจิปรอดหายข้อปิชบับระทัดทำนุนแถมเตียดมันใต้ปนอเดริชานนี่แถมแต่งกลุ่มเรียมปิจิปรอดเอาโรคกระดามาชุ่ยเอาเตอร์นี่บาสิกได้ถ้าเดริชานนี่นึ่งสำลับเนนากระดอยเอาแต่เฮียนเงือบประชังนึ่งบิญจีระบอกกี បញ្ហាសំខាន់មួយទៀតគឺករណីលោកសំរងស៊ីដែលបានលាលែងពីតំណែងពីប្រធានគណៈបកសង្គ្រោះជាតិតាមទស្សនៈរបស់ខ្ញុំសូមគ្រប់គ្រងសម្ដីរបស់លោកសំរងស៊ីដែលលោកបានថ្លែងថានៅគ្រប់កលៈទេសៈទាំងអស់លោកនៅតែរក្សាឧត្តមគតិសង្គ្រោះជាតិជានិច្ចនៅក្នុងបេះដូងរបស់លោកសំរងស៊ីបញ្ជាក់ថាអនាគតប្រទេសជាតិនៅវែងឆ្ងាយ ដូច្នេះមន្ត្រីបកប្រឆាំងនៅមានឱកាសធ្វើការជាមួយគ្នាទោះក្នុងរូបភាពណាក្តីដើម្បីសម្រេចបំណងរបស់គណៈបកនោះគឺការសង្គ្រោះជាតិថ្មីៗនេះដេរីឆានហ៊ុនសែនបានប្តឹងលោកកឹមសុខដោយទារជំងឺចិត្តពីលោកកឹមសុខចំនួនកន្លះលានដុល្លារអាមេរិកពីបាត់ដែលលោកកឹមសុខធ្វើវិភាក នយោបាយនាំឲ្យដេរីឆានហ៊ុនសែនយល់ពីអត្តន័យនៃលោកកឹមសុខចង់បញ្ជាក់ត្រឹមតែក្នុងនេះជួយដាស់ស្មារតីនៃគណៈបកកាន់អំណាចតែប៉ុណ្ណោះដូចបងប្អូនដឹងស្រាប់ហើយដេរីឆានហ៊ុនសែនថាកុំថាឡើយតែភាសាបារាំងឬអង់គ្លេសសូម្បីតែភាសាខ្មែរយើងក៏ដោយក៏បុគ្គលនេះជួនកាល វិកាត់ស្មានស្មានរួចហើយក៏តាំងតែជាងាយជាងាងច្រឡោតតូងតាងជីគីជីឯងនឹងចោតគីទាំងទៅទឹងទឹះបញ្ជីឲ្យតុលាការអាយ៉ងរបស់គេយកទៅវិនិច្ឆ័យទោសទាំងគ្មានទោសរាល់តែលើកនោះអីក្នុងករណីរឿងលោកកំសុកនេះយើងជានៅខ្មែរនៅក្រៅប្រទេសសូមគ្រប់គ្រងនៅវិរៈភាពរបស់លោកប្អូន ដែលហ៊ានតតាំងជាមួយនឹងក្រុមដេរីឆានដែលកំពុងបំផ្លាញមេដាកម្ពុជារបស់យើងដល់សែនកំសត់នេះបាទពីខ្ញុំបាទជាតិហងសាវិទ្យុផ្នែកពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមីនីសូតាសាររដ្ឋអាមេរិកដោយសេចក្តីគោរពរាប់អាននិងស្រឡាញ់ស្មោះសូមអរគុណនិងសូមជម្រាបលាតាមដានលោកផាតាមនៅលើពួកជំនាញការយួន នឹងពួកខ្មែរយេមិញដែលនៅជុំវិញខ្លួនវាការពិតគឺអាខ្វាងវាជាឆ្កែបំរើយួនដ៏ស្មោះត្រង់ជាទីបំផុតបញ្ជាចេញពីហាណូយមកឯណោះទេអាខ្វាងវាគោរព
ปฏิบัติตามอย่างอ้อเรื่องนี้มันอายประกายบานเลยเพราะถ้าครูนอ่ะแปรปัวมาเนี่ยนี้เวียก็บานใส่จมตีลปรับเกยปรับไอ้ได้ท่าเวียเจียไว้นู่นเวียนเมียนด่าเนี่ยไปเลิกบ้าหรอกจำส้มไปเยอะได้ตามเพราะถ้าจะไม่ไปเยอะตามเตยตามมาบ่ตามเตยตามมาอย่างไรเกี่ยตามไอ้เยอะเอาไปเจียจุดไม้มาดักกองตัวเวียนนั้นเลยกันไปเจียเชียงดับเบิ้ลเนี่ยเชียงมายองเวียนนั้น บาดโลนเนียงเชียบได้ถ้ายุ้นเวียบันดาวไออาจังไรนี่เมียนอำนาจเพื่อเวเวบานแต่เมียนกุมรัดบ่าแต่สำคัญคืออควางกรันตะเชียมมาซีนสำรับนี่เยเก่าเก่าแต่ปนังเต้เวสรมาสรมาไอ้เคิงไอ้เวโยมันนี่เยกับยายเลยกับบาลมีกรอออกเมียนซอลเพราะตัวเนตีรบวิ้งคือสำรับโลดนอเลยชาไซน์นอเลยชาขณะแดนเอาปีขังกราวชา ยุ้นบรรทอเทวไว้บานสักหนึ่งแผ่นกาเจรสีได้ระบบปูเวียเชียรงวันอาควางหนึ่งครัวซาเวียก็โดยปะปูเวียขนองรัฐาบิบาลเราเน้นเยี่ยงบานเฮาให้ตาเจรัฐาบิบาลเดริชานเมียนซิดบมพลางจิตตามจิตตามระยะอำนาจดักกำโตรดักกองกำลังประดับอาวุธจิตพร้อมแจ้งกองตบยุ้นเชียงดับเมินเนี่ยนเลือกบาลเวียนพอง เรื่องอันนี้ยังดังต่างออกเนี่ยได้เมียนเรื่องมวยแต่เธออายุงก็ดาวของเจ็ดมันเต็กคืออันรอซีสวดมวยนี้เวียเต้าแต่งับไตเฮาหนุ่งไงหนามวยเจียมเป็นคานเจี๊ยบุ่มผดเลยกิจไอบานแต่กิจมรณะเพียบเหมือนบานเต้มรดเทียวหนึ่งมาโยกบาลเวียฉับฉับเมียนานะร้อนเอารอโหดบานหัวเลย เกรนเดธาเยื่อจำบัดเท่าแต่สไวน์โรกาพลาดด้วยบ้านยางฉับรอฮะได้ให้ท่าตุกเวียกันแต่ยูสกเตก็หนึ่งกันแต่เฮนฮาวติกตีเมียนซอลเวย์สมบัติธรรมจิตริจเรลสเตอร์เมียนเอาไว้ซอลต่อให้รีไอมรดกวัปปะทอจีดเตียดเศร้าลืมออกท่าเมียนการลุยจีลุยประมูลตามประสาทโบราณเนียเนียบ้านนี้อาเจดดำนังคลายคล้ายจะเฟกนิวส์ เพราะเมียนขมาสในหาจีดเกิดเถื่อการนกนองอังกเพียบอับสราเปียปิงบางเมียนเอาไว้เหม็นปลอกระไดเหม็นตรำเต้าเกจบ้าเจียเหม็นเอาสเงียมเต้แต่อย่างนากระดอยยืงเหม็นใบเมลชงายลายเมียนเรื่องจะจ้างเปะปนหนึ่งเกตนาพันจีดแต่เต้าสตรายวนเวียนลุยยกเต้าหรือเต้ากรมครัวซาปะปัวขวางหรือโอ ยกเตาบังการพอลประยาเตาคลุนขึ้นในนาฮีนเยไว้ดังอ๋อโอทีฮอชบาฮมวยคือสารมนตีเนวเซียมเรียบดาวเจียเพลกาทาจีระบอกกรมฮุนเซียมชมววิไลลักอินเตอร์เนชั่นแนลโฮลดิ้งกับปัตตาเนวปีกราวขนองอันนี้การเพียหุ่นทมคือ มีใบซาจเอิงซอบ่าหรือก็มีกลิ่นจรงปลายตะโกลหุ่นมอนเนียงใส่ใส่นานึ่งจับได้สหกาจมวยหนึ่งอ่างเวียงวันอันประเทียนทอมหรือบออับสระดัชมัวเบาปีพบโลกทัจีสารมันตีจีดองโกทัดเนววิทยาเดโกลครองเสียมเรียบหนึ่งมารูปจำละโบราณขมายได้เป็นตังนกนกนึงประพุทธรูปจีจารนกนก เวงอยากให้เอาแต่เปรียบปอนในหนังปู่เวียบังคำยกปีมันตีอภิเรอังโกหนึ่งปีตีกันไล่แต่ไตเตียปีสาระมันตีเจียดกับไปยกดาวิมันโปร่งตัดตัวเทียนเนียธาตาเวียนหนึ่งซองเอาเจียดขมาอย่างนาคละน้องกะรนัยดาสาระมันตีนี่เพลิงแช่นู่นนี่กรันตาจะเรื่องมุ้ยขนมเรื่องจีจานเตียดแต่เมียนตำลาเพียบเตลแต่สออรุณเนียงไม่ได้สตับจิตติกรุบกรับอ่าน โลกบองงินชนนสรบรังแต่อวดอ้างทาจีตัวองรวมรึดหรือว่าสลายเสียหนุนหายได้ประกาศเราหายเราเตียทาจีเนสเสียหนุนิยมอย่างประกับมุกคือรโหดอลจีดกรอยจีดมุกตัวเตียก็เนื้อตายสลายสำนักเอาอันนั้นจะเสร็จว่ากัดยังก็มาต่อหาไว้เถอะเธอไอ้ก็เธอเต้าสลายเนี่ยน่าก็สลาย มันจังเนาะเจ้าพ่อยืนดาวมันสลังพระยืนเคยท่าพระองค์บัดจีดจีดามไฮต์นำอ้อยขมายสลับอ้อยหนึ่งเห็นหาวชิบหายดาวสับไงนี่ก็ไปเจอสิทธิ์ระบายยืนได้
But look in chôn ban nhà xâm rạch và chăm thang ngay rồi bởi lúc mà khá nhóm. Đào xa xê thà khá nhóm xe ai khmai thư mích tùm lẽ ạ khoang. Rư cò bần đánh ạ khoang trên tiềm na dạy bàn xa tờ rờ thang ngay nâng. Cò bần tay nó xa rộng khmai kào một rộ bọp đê rì chan rồi bởi hùn sáng. Xa thang ngay ní cùng miền prây. Đôi xa mai kào rất bà ha. Đập phẩm bay mì nếm và phân buồn rồi chật sật. Hai cơ phụng miên Khmer nà đã ai priệp thiếp tập bàn nâng xâm đại xìa nụ. Rồi bỏ lộ nghìn chôn nâng xâm rạp sạch ẩm piêu vân hiu. Ai Khmer bác bao làng nâu tu tăng bà tế bà chăng nâng hôn sàn. Rồi ta sắp ngay nâng phụng miên bày mà kì xâm rạp ái buôn nụ là ơi bà. โลกเงินชนท่าโลกสังคมท่าหรือก็ปรารถนาจังเอาเมียนใจวรมันไงเตี้ยนะเอาจ้องมาช่วยกัมพูชีทวายบาขยมสารสวิตเจียปะปุ่นหรือก็เจียก้อนหรือบอกไม้ประชังเสียนุก็เป็นท้ายโลกสารสวิตไอ้สละลังดนตรีบาสละลัง บัดเพลงระบบสไลเซียนุนะนี่การปิดแบบนี้เราแต่สไลเพลงระบบสไลเซียนุกันนะท่ามนุษย์เยื่อเวียมันเมนละอ้อต่างอ้อหรือกากระต่างอ้อนั่งจำเราแต่ชื่อเรื่องนั่งแบบในคล้ายกีตาร์มันบานได้อันนั้นเป็นอะไรก็ห้องไปกิดนะนั่งแต่เขาให้เราแต่สำหรับชาวบ้านนกน้องสมัยประจำทั้งไง ระบอบโลกเงินชนดากับพญาต่อเอาเคไอมีเดียจอบสายนึงกรามจุนองเจิงพดปีเทอร์เคียดวิระบันดิตศาสตราจารย์เลยก็มาจับวิระบันดิตกิมซอกดากุกโลกเซธาได้อารมณ์ลึกประเรจมันตู้สำนักเซียนุเป็นประชุมเทอร์สมัยฟุ้งซินเป็กในปารีกาปีแคทนูชนะมาปันประมวลร้อยแปดสิบแปดใบ เรื่องบรรเทาหุ่นสายท่าอาควักมะคางอาควักเจียดอาขยมยุนเรื่องนี้มีนจารักนักน้องสเปิลสเซดาวิโลกซาเลียนชัวเวสนาหรือตสนะนโยบายดาวมีนกระดามมาชูตุกประจำรวยให้นาวคริสตานปอมฟินไนบร์โรโบลดมไลใบปันเอโรขยม เนบานฉบับสำหรับเธอปาตกรรมโนมุกสถานตูตประเทศบรังกราวิเรดเบนอาลีประเทศในตะปดีตุยเนซีเจงปีดมไนบานได้โจกเจตามทออาฮังซาสมสมดายกาชื่อจับดาวกระไฮจะมวยหนึ่งเปรซังหนึ่งขมายเนียเนียแต่ขนงหนึ่งกราวประเทศ ดาอาทิเรียหุ่นเซนบันดังยูแววีระบันดึกกิมศกดักกุกเปลนี้หนึ่งสมพญาซาเจทไม่โดยต่อเติมบาเซนซึ่งกือเตรามุยตัวชลายดวงมุกตลากาโกนกัดปีเรื่องคิวสมพรมันปรับตลากาทาหุ่นเซนอดิตเมตต์ตัวตัวข้อเตราจราจึงคิวสมพร เรื่องใดประหลาดเชียมปียกเชียมระบอกคลุนเฟอร์วิเพีย ADN หรือก็ DNA จะมวยนังเชียมหุ้นมาไหนตาโดยคณีหรือข้อคณีสำหรับเอาจริสระละปีกาเจ้าประกันท่าอาคณาจะโกนอากระเปยยุ่นชั่วเลดดึกโทหรือก็เหม็นเหม็นใบประดังเงินชนตัวตารวมรถระบอสมได้เอามุนไงโกรบประดับ มันเลยละมุนไงสลับนะประดังวิชุขมาปีพบโลกระบอโลกซานสวิตดานิเยฮาวเกาเกาท่าอควางประดังเคไอมีเดียประดังกระแสบารังเล็กซ์เพรสดาบานโซเซบออากราดเรื่องเคียดกรรมดาราคนพิเศษปิลิกาท้ามีกันเตรียมบุญรานี้เนาปีกราวิกาสำรับดาราเพียบยนต์รุกนุสมอนุอายอง สกไอสารเชียงบุญไพสีพร้อมสายไพสีพานตูทวายอาทิเรกเฟซบุ๊กสะเพากับแปกูดสไตรกรมาจับจีดเอาชับจัดกาตามตึกประเตย
ปารีสกรงสนธิสัญญามาเพิ่งใบตุลาเก้ามุ่ยขมาจีดในยุ่มกราวปะหนึ่งเฟอร์ปาตุกรรมใส่ปรับหุ่นไซน์เดริชานเอาเจ๊อินขมาโจเจงโจเจงเขียมก็มันดังได้ตาเกอมาดังเขียมตัวเองเขียมเจวิรัลละไงนั่งบักดังได้ดังเต้าก็แอปยาวได้ปลัวยังมีสิทธิ์หนึ่งเจมันหักเกราะจังเนาะ อเมริกันก็เจบานมาก็เจดาประเทศเนี่ยแต่ประเดี๋ยวโดนัลด์ทรัมป์ได้เจก้าเจอขวานอสโลคมาอิมบานอ่ะเอาลุ้นเนียงเมนสดาบจิตติเมตรัยเรื่องโลกิมซอกดาเตลเปรย์อัญญาสุมกรลุมจะมวยหนึ่งเจ้ากรัมสลาดมงกรองพนมปิงประยับก็เฮาเตอส่วนนำหายก็จับคุ้มครุ่นนอกนองกุปไรซอขณะนี้นำใบยกจัดอักควาง ดับบานบัญชีได้มันจำบัดเจงอนุกรดเอาจับโลกดักกุกนุ่งมีนสำเร็จเจงปีคางกณะปะประเจียจนได้ยุนบังการทานี่คือเชียกลับบิกระบอสมดักเนี่ยปุกกายเลยอกแต่ดาสัตตะใบบุญกับลามุนนุ่งโลกจังเชียเวียงมันเอาการไปอย่าฮะโดยการในโลกบันทึกแกมเลยมันแน่ติด บ้าบ้าเนี่ยนายเชื่อจะบ้าเชื่อการโกนว่าจะสวามันคานไล่ปุ๊บโปรหุ่นควางกินน้ำเคลียร์ในเยธาโดยซาโลคลายปุ๊บเราขังกาดคือปุ๊บยวนนึงเวสสำรับโลกกึมซอกหายก็ต่ำเละกำห้องมาครวนโลกเพราะโลกเกลียวกราดเราเลยกบาลมิโกรดันเนี่ยวิเพียรูปนี่บ้าเจตโรคเรื่องโยมอธาตุกาดเนี่ยเชื่อก็เจตเชื่อนะว่า เอาลูกในเนื้อเมนสดาบจิตติกรุปรับอ่านทั้งนี้ชมสมเป็นบรรตอนในเยสเอจรานเตเตอัมปีสถานกาดากาดเมียนนกน้องประเทศกัมพูชีเจพิเซเรื่องดาตุลาการตีนโมงเวจับโลกิมศกดักกุกตังบ่มเปลี่ยนฉบับในชนะหายเวียนเอาพิจิมปุงรีปัวดมิญยกบงดักครูนอักควางนู้นตัวทิศมาชมสมจุมเรียบเรื่องดาเมียนเมตเนสดาบซัวเมาท่า ตาเรื่องระบบเนสไรบูราชนาเพริเยระบบโลกบันทึกกายมเลยหนึ่งโกนโกนไอเหล่านี้อย่างนาต่อเฮยมันได้เกิดสังเกตเรียบไปจังบาเรื่องนี้ขังมูลนิธิบันทึกกายมเลยแต่เมียนโลกดรเอียบาบางเจียประเทียนโลกกึมจันวังเจริคานงฮะโดยเจียมันดังเรื่องนี้ได้บาปรัวบาดังบาเจียประกาศปรับสาธารณชนเจียมเจียผงคานเต ตามดำนั้นคือโลกด็อกเตอร์ยามริติพอลว่าหรือริติพอลนะบัณฑิตตาใส่หนึ่งในองค์การอมนีเย็นเนี่ยอาซานนำเนี่ยสไลมาเพียครูนเอาสหรัฐอเมริกได้โลกบานอ้างจิตรานดองอย่างปิงตีถ้าโลกหนึ่งโยกเมาส์บ้านมันเอาเนี่ยนะลูกได้โจทย์ช่วยบรรทายเตเต บานดำนั้นปุ่มบานใจปรับห้องเตถ่ามาตัวหนึ่งเปลนี่สกเดฟเชียมโยกเนี่ยสไลบูราชนามาอเมริกนึงดอลนาเฮยเขียมบานตัวตัวดำนั้นปีเพียกีติใบมาถ่าปัญหาเวเนตรองเนี่ยสไลบูราชนาหนึ่งโกนโกนบานสมการยาไล UNHCRเอาช่วยโรคประเทศได้หนึ่งพัดดอลจุมโรคหรืออาซายลำอ้อย เนี่ยปรับเข้มดาวฮัตโดเจบานดำนั่งนั่งปีโลกรัฐิปอลกาปีไทยสมโพธดำนายโลกประเทศในประเทศโดนัลด์ทรัมป์เราห่างเจนมวยรัฐแมริแลนด์กาปียุบไงที่มาเพย์มากรานงบานอาอ้างทาคางองการสหประชาชาติเก๋ก็มีนกลุ่มโรงหนึ่งบรรจุเนี่ยใส่หนึ่งโกนโกนเตากันประเทศมวยนอรบโดยเชียนเอาสุ่ยไอหรือก็นอไวซ์ โดยคะแนนกลัวซาโลกเจวิเจียนูได้กาลิจังเต้าคางเนี่ยไซบูราชนะจองเมาอัมริกหรือเต้าออสเตรเลียเติบจับแกงในบังกอสัตไงนี่บางเขียมสมอภัยโตดาวเขียมเป็นอาจโรคปอดมีนฉบักกาเมาจุมเรียบบานหรือแต่ปีเก๋บ้ามวยดมนอติดแต่ถึงอ่อนนี่บ้าเมียนปัญหาไว้อย่างนะเรา มันเจ้าสู้ไปโลกรัฐิพอลเพราะคางรัฐวอชิงตันเกี่ยบันสมช่วยดำเนินการโลกมันโปร่งเอาเกี่ยอันตรากุมตลอดสักคือจังการเฟอร์แต่ไม่ได้ไอ้บาดเฟอร์บ้านสำรักก็โอเคเต้าแต่บ้านมันสำรัก
ហើយយើងក៏ដឹងហើយថាគួរបន្ទោសអ្នកណាយ៉ាងណាក៏ដោយនេះមិនមែនជាល្បែងចាប់កំហុសគ្នានោះទេ not a blame game បាទយើងចង់ឲ្យអ្នកស្រីបានមកអាមេរិកឆាប់ឆាប់ដើម្បីឲ្យកូនកូនរបស់លោកបណ្ឌិតកែមលៃនឹងឆាប់បានចូលរៀនបាទ អលូននាងមានអ្នកស្ដាប់ជាទីគោរពរាប់អានរឿងរបស់សហព័ន្ធខ្មែរកម្ពុជាក្រោមតាយ៉ាងណាទៅហើយកាលពីថ្ងៃសៅរ៍ទី18កុម្ភៈម្សិលមិញមានកិច្ចប្រជុំនៅអាត់ឡង់តារដ្ឋ ដែលដឹកនាំដោយលោកអធិបតីថាច់វៀងពុំព្រមទៅចូលរួមផងទេនោះខ្ញុំបានសាកសួរលោកប្រធានប្រតិបត្តិថាច់នុកថាច់ដែលត្រូវខាងលោកថាច់វៀងបណ្ដឹងចេញពីតំណែងដោយសំអាងថាខាងលោកមានគ្នាច្រើនខាងលោកថាច់នុកថាច់មានតែម្នាក់ឯងដូច្នេះខ្ញុំសូមលោកអ្នកនាងស្ដាប់បទសន្ទនានេះដែលវែងបន្តិចបាទ មែនទេណាខ្ញុំមិនចង់លូកដៃចូលក្នុងរឿងរបស់សហព័ន្ធខ្មែរកម្ពុជាក្រោមនេះទេខ្ញុំមិនមែនជាសមាជិកមិនមែនជាស្អីទាំងអស់តែដោយសារឃើញថាជាខ្មែរដូចគ្នាក៏ចង់ជួយជម្រាបរឿងនេះឲ្យបានជ្រាបព្រមទាំងជួយធ្វើយ៉ាងណាឲ្យបងប្អូនខ្មែរក្រោមនឹងស្វែងរកដំណោះស្រាយជាមិត្តភាពបង្រួបបង្រួមគ្នាឡើងវិញធ្វើម៉េចឲ្យសហព័ន្ធនឹងគោដំណើរ តោះទៅមុខទៀតបាទព្រោះឃើញដើរលឿនណាស់ទៅហើយមកទុចងក់អស់ពេលវេលាប្រហែលខែនេះបាទធ្វើបាទមានអ្នកខ្លះអាចនឹងជាយួននោះជាស្អីក៏មិនដឹងទេជេខ្ញុំថាខ្ញុំលំអៀងឬខ្ញុំចូលដៃចូលជើងខាងលោកថាច់ងុកថាច់មែនទែនខ្ញុំក៏ខំទូរស័ព្ទទៅរកសម្លេងទាំងសងខាងនឹងដែរតែគេមិនព្រមនិយាយបាទអ្នកដែលនិយាយក៏សុំមិនឲ្យថតសម្លេង ថ្ងៃមុនខ្ញុំបានសួរទៅលោកត្រិនម៉ាន់រិនហើយលោកក៏បានអធិប្បាយអំពីជំហររបស់ក្រុម13នាក់បូក2បូក5បូក10ឬបូកប្រមាណអ្នកទៀតហ្នឹងរបស់លោកហ្នឹងឲ្យស្ដាប់តែសុំមិនឲ្យខ្ញុំយកសម្លេងមកចាក់ផ្សាយខ្ញុំក៏មិនផ្សាយគ្រាន់តែជម្រាបលោកអ្នកនាងថាក្រុមខាងលោកត្រិនម៉ាន់រិនខាងលោកថាច់វៀងហ្នឹងគេនឹងធ្វើពហិការមិនចូលរួមប្រជុំ នៅអាត់ឡង់តារដ្ឋចចានោះទេបាទតើតានេះគឺបាទសន្តានីរបស់ខ្ញុំបាទជាមួយនឹងលោកថាច់ងុកថាច់បាទលោកបានជម្រាបសួរសុខសប្បាយសុខសប្បាយហើយអញ្ចឹងហ្នឹងណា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 នៅសាលាតែម្ដងអឺតារមកសាលាវិញហ្នឹងពេលប្រជុំនៅយ៉ាងណាដែរមានស្អីទៅសម្រាប់បានអីខ្លះមួយនិយាយពីការងារធ្វើហូតដល់ខែ 7 ខែកាលនឹងបាទទី2រៀបចំគណៈកម្មការបដិបត្តិបដិសន្ធិសុខតចុងខែ4ក្នុងរោងការរៀបចំណាខែ4អាវរឿនេះបាទអាវរឿននេះពលិលរហូតហើយបើថាការបច្ចេកគ្នានឹងបានត្រឹមត្រូវអានឹងគណៈកម្មការបដិសន្ធិយើង มันรวมเรียนไปเนี่ยจับตำแหน่งเปิดพวกผมมาจำได้การนี้อัดเสร็จทั้งสายปีนั้นเลยเรียบจองปีนี้คือคณะกรรมการปฏิบัติจะตรวจสอบการเงียบยังไงนั่งเติมให้ทั้งคณะกรรมการปฏิบัติรู้เลยจะเอาชื่อเรื่องโลกการณ์นั้นพร้อมเพื่อกบมวยเนี่ยไอ้นรสารวัตรไปตามมวยเนี่ยไปจะต้องจมวยนั้นตอบลูก แต่ถ้าดับไปเนี่ยนะก็จะมันต้องไปถ้ามันเสร็จต้องไปเนี่ยใช่ไหมเนี่ยพอเนี่ยบอสนอตจะผมพูดเนี่ยเต้ตามเนี่ยยังเรื่องประเทศแต่ก็เนี่ยแต่เรื่องประเทศนั้นมันมีสัมเลยนะเรื่องไม่เปลี่ยนแต่เปลี่ยนเป็นอะไรต่อเนี่ยแต่กีตัววิ่งบอสนอตบ้าง ก็เป็นเจ้าพิธีภาษาปีนู้นแต่อาเจียนก็จะตีภาษาก็เหมือนตีไอ้ตัวใบใหญ่ข้อตรงอากาศตอนนี้ข้อนาดูข้อเวียข้อหาตัวตีนั่นแต่
chính là dân nội trợ mà chú bài ở nâng chân. Còn ta đại dương bà chung nâu Atlanta nâng, ca bị ngày sau ấy nè. Ở miền bộ kê ở màu đấy á, bộ phẩm màn nè nó, ở màu đấy nè. Miền màu đấy. Bà dương chuyên tu tâu đá mà ở màu. Còn là kê ở màu đấy mình chân đấy. Mình chuyên mó nâng chân có thương mệt. Chẳng mà đây là bà chung cái này nâng cứ cồm sầy, cồm. น่ะมาจากเฮานั้นมีประเทศตําบลอ่าฮะได้ที่มาประเทศสาขาได้กดบ้านเจนมาแต่มีสายสัพพลายน่ะคือเจ้ามานั้นจังนะจังมาน่ะตําแหน่งสาขามาสเตอร์ทั้งอ๋อนะคือไหมบ่ๆน่ะคือเอาคือทั้งอ๋อมีการจูรวมตามบทที่ออสเตรเลีย เรียนเอเจนต์ให้ยังการจัดตรงที่มุ่นนั้นจัดตรงเพื่อการจัดตรงตัวปอนด์ปอนด์ผมมีประตูนั่นเตอร์ประเทศออสเตรเลียแต่กระดาษแค่ใบนั้นจัดตรงปอนด์ปอนด์ทางสาขาสาปอนด์อัตเลสเนลเมลบอร์นนิวซีนีรวมถึงประเทศนิวซีแลนด์นั่นได้ในเกณฑ์ตัวเลยเกณฑ์ตัวเลยเกณฑ์ตัวเลยไม่ได้ประเทศนั้นมันประตูประเทศประตูไปหน้าไป โอเคพอกดน่ะบอสน้องเป็นอยู่ตัวเจอตัวต่างแล้วขยําสมอานน่ะสมบทรบอโลเสยสวยลีดาวเอลีดาวลีดาวลีดาวเฮาไทยเวียนจังมองเด้อได้แก่อ่านแฮ้มันเคยแฮ้ลีทานาเจ้าแต่บ่อ่านเคยบทคือบทไทยเวียน แม่นลูกลีดาวเด้อประกอบว่าสิมีดักน้อมจํานวนคลาแฮมคลาแฮมเอ็มนี่เด้อเอตรงเฮียนเฮียจังบ่คุ้มจอมมุ่งเฮียคณะจอมมุ่งเฮียโอตะโกตะโกฝ่ายกระหม่อมอ๋อจังนะแต่จะลีดาวลีผู้เฒ่าเนาะอําตัวลีดาวมันลีดาวดาวดาวไอ้ดาวอัญญาสักเด้อดาวจะจับจะจับ อันนี้เป็นนานาไฮพอลอย่างนี้นะขนมนึงเนี่ยแต่โยบัตรใช้แหละคันติกะไอ้นังมอนะมันเย็นนึงตาจำเตาเนี่ยเย็นไปเรื่องบอชนาวนะโยบัตรเย็นไปเรื่องบอชนาวต้องพูดกันเย็นต้องพูดกันเย็นเรื่องอัตราต่างๆนั่นที่มวยเป็นการเมืองเย็นเราเอาโลกจากต้นแล้วถึงเนี้ย นายเปรียบเทียบกับทรงฉบับในวอชิงตันดีซีภาษาอังกฤษนั่นมีตำรวจไว้พวกก็เตรียมอ่านเหมือนกันออกโลกแต่โลกน้องคณะกรรมการปฏิบัติคือแต่งตั้งโดยประธานปฏิบัติเฮ้ยพวกคนนี้ก็จะเจอการจัดการอุปกรณ์อันนั้นวิอัตราอันนั้นออกโลกเราจะเกิด ประเทศตามตะเกียบเซเนี่ยเนี่ยขนมสมบัติเนี่ยนะตามนั้นเราเคยยี่ยกิธาอธิปไตยนั่งอ่ะจีเนอร์เรือประเทศปฏิบัติตัวเองยังไงกิธาเนี่ยเราเมียนตราไปจัดโซนบุญนะบ้านแค่ลูกสุพัฒน์ในบางโอนเนี่ยตัดยังยี่เจ้าก็เมียนตะเลงตะลักษณ์นอตอัตตะบานตาตะกบานตามสัตตมาตะเลง แต่ถ้าย้อมรับเป็นเลงจมเจเนะมันรู้เนี่ยแต่เมียนตัวลักษณ์นาวจราจรเกี้ยแต่ให้ตูเต๋อก็ท่านเนี่ยแต่เมียนตัวลักษณ์นาวจราจรเกี้ยเมียนเกิดแต่ยกเชี่ยตัดเทียนนั่นคือจังไอ้บอกอ้อนโลกเป็นจำท้าแต่บอกโอนได้เชี่ยมาจากนาวนั่นเกี้ยสบายจัดสิเรื่องเต๋อใจพิจารณา โอเคโอเคชอบชอบนะมาสองสามสองเฮ้ยอ่านให้อ่านรู้ที่เนี่ยผมคลายบอลโอนคลายกรองมันจะมาต้องแต่เขาแบบประเทศแบบอาสาปอนป้อมปุ่มอ่านรีรับปอนด์ละเอ้ยสุรตาแต่งรูปอัตถิปไตยแต่อ่านรูปแต่อ่านนะแต่เขาลูกลูกที่ก็รบเจ้าเอาเจ้าบอลเจ้าโอนลงในท่านเนี่ยต่อสู้เนอะอันนั้นตัวน้าอ๋อแต่เกี่ยวกับรบกันการต่อสู้นั้นเหมือน เรียบจอมทูรัตไปบ้านไอ้กระดอมนี้ไอ้กระดอมนู้นประเทศนี้ประเทศนู้นนะคือขนมเนียมบองโอนขนมเนียมบองโอนแต่ท่านบัญญัติคือจมูกเรียบบ้าน
ไอ้บ่ตัวตํารงจูตํารงจืนมีกําหนดมีออนตูนมีจะเตรียมสู้ให้កៅទឹកដៃទីអានេះមិនមែនជាអ្នកតស៊ូទេហើយក៏មិនមែនជាអ្នកធ្វើសតិមនុស្សដែរហើយពួកគាត់គាត់ខ្លិចហើយមកប្រើអភិសាហាសិតពួកមួយមើលទៅប្រទេសបោះឆ្នោតទៅមិនមានវាអត់ត្រូវតាប៉ុនផ្នែកកម្ពុជាក្រមមិនមែនរៀបចំរដ្ឋាភិបាលណាតែយើងរៀបចំដូចជាខុស ไอ้นามรัฐคอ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 แต่ตะเกณฑ์นิยายក្នុងនេះគេថាសោតយកលក្ខន្តិកៈហ្នឹងណាតើត្រូវឬមិនត្រូវខ្ញុំចង់ដឹងហ្នឹងចឹងបាទមិនដឹងឃើញអត់ត្រូវទេណាអូខេឲ្យខ្ញុំអានតិចមែនណាគេថាអញ្ចឹងណាគេថាក្នុងដំណើរការនយោបាយបច្ចុប្បន្ននេះសហព័ន្ធខ្មែរកម្ពុជាក្រោមត្រូវដឹកនាំដោយគណៈកម្មការនាយកមួយដែលមានសមាជិកในสารัฐอเมริกาเมตรา 4 អត់មានចាំយើងបោះឆ្នោតមានតែ3នាក់ទេថាពលគឺអង្គការថាពលដែលហូហែមកយើងធ្វើជាលេខសេសចឹងហើយគឺបើមានបីនាក់មានតាមនាក់មានបពលនាក់មានតបីនាក់តបីអីគឺអធិបតីនឹងឯងគេហៅជាជាមនុស្សកណ្ដាលចឹងហើយមកថែមនុស្សដល់4នាក់ដែលបន្ថែមលោកចៅសេរីណា ดูตาตาสมาชิกสมาชิกาก็ดังเด้นองนี่เลือกประตบนั่นอันนั้นได้ไปขอหรือบ่อาจเตรอเด้ให้ประธานยุวชนเนี่ยก็มันแม่นต้องจะเกียร์คณะกรรมการนายกได้ติดตามฮู้ให้บ่ถ้าเป็นมีประชุมคณะกรรมการนายกเอาประธานยุวชนนั้นโจรร่วมดำเนินเรียนสู้ที่ยังหาจะตัดแต่งน้องระเซ้เนาะแต่ตะวิ่งยืนทั่วตัดแต่งน่ะเอาระเซ้ไปได้ นั่นได้ไปครบเอ๊ะจำนายเตียวกำลังฉะนั้นเนี่ยจังที่กับจังไปแค่ 3 ឆ្នាំទៅបងលោកនឹងឡើងបងស្អីខ្លះនិយាយទៅរកមកខ្ញុំមកនិយាយពីរឿងប្រាក់ខែ 10 ឆ្នាំជាងខ្ញុំមិនបាត់ពីកន្លះលានដុល្លារទេខ្ញុំទៅធ្វើការសហព័ន្ធនេះគឺធ្វើការខ្ញុំជប់ ពីការងារមិនមែនអានឌីប្លយទេអឺហឺអានឹងយើងអោយតម្លៃគេផងតែខ្ញុំនិយាយថាបើយើងឈប់យើងអោយមនុស្សនោះឈប់មានកិត្តិយសហើយបើមនុស្សនោះឡើងចង់ធ្វើមនុស្សធ្វើឲ្យមានកិត្តិយសមិនមែនហែកឈួរគ្នាតែខ្ញុំនិយាយថាអានឹងគេជំងឺខ្មែរហ្នឹងសុទ្ធតែចង់បានមកគឺសម្លាប់អ្នកទីគេតស៊ូបំបត្តិតាមគេបើដើម្បីអីក្រែងឯងធ្វើអត់បានដូចអ្នកគេធ្វើបុណ្យ ແລະເມື່ອເຕົ້າຕະບັດດານນັ້ນອັນນັ້ນເດີ້ຖ້າຂ້ອຍຖ້າຈະຈຸງຄ້າຍນັ້ນມັນຈັ່ງອ້ອຍຄືຍຄືເດີ້ບໍ່ຍອມບໍ່ຍັງເດີ້ເຕົ້າຄ້າຍອ້າຍກໍອ່ອນນັ້ນໂອເຄນາອີ່ຈັ່ງຍັງຍັງນາກິດລະໄມຕໍ່ຕໍ່ຕິດນາຈົ່ມປົວໂດຍໝັ່ນລູກບາດຖ້າມີນາໄດ້ຄະນະກຳມະການບັນດາຫາສັນຈັ່ງນະບັນດາຫາສັນຖືຕາພຽນນັ້ນນະບາບັນດາຫາສັນຕໍ່ໄປໃຫ້ນໍາໄປ ក៏ការជជែកគ្នាបើយើងនិយាយគ្នាយើងស្ដាប់មិនបានផងយើងទៅនិយាយជាមួយនរណាទៀតឲ្យគេស្ដាប់ហើយយូស៊ូយើងតំណាងនរណាយើងនាំគ្នាមកថាតំណាងឲ្យ
Bạn bây rõ dư tật thơ ở bàn bốn mai cơm được nóng sắp. Đã dùn cái rùm lộp. Hay đã là tớ tớ vinh bàn bốn đã nấu chung với phốp lộp cho nó. Kể ôi lùi ôi cạp nó. Cứ thùm ngạp ôi thư cây cá nó. Bạn ôi thùm ngạp bỏ hai cua khá điên ấy. Nên là buộc con tớ lộp tớ lạp luôn. Rưu cái chan có, rưu cái bài lan bốc luôn ai nữa. Bạn tớ bằng được phòng. Tớ miên chân thế. Nhưng mà ôi con... ពួកគាត់ខឹងតែដើម្បីឲ្យគាត់ចេះពិចារណាតែប៉ុណ្្នឹងទេបាទណាអញ្ចឹងឃើញថាពេលនេះគេក៏បន្តធ្វើការងារសកម្មភាពហ្នឹងណារបស់ណាសហព័ន្ធហ្នឹងឃើញទៅជួបអ្នកនេះជួបអ្នកនោះអីអញ្ចឹងណាហើយតើដោយមិនមានការគ្រប់គ្រងពីខាងធម្មតាខាងសាខាអញ្ចឹងណាខាងសាខារបស់សហព័ន្ធនានាហ្នឹងតើពួក គណៈកម្មការ13 14នាក់ហ្នឹងគេនៅបានទេគេនឹងបន្តសកម្មភាពពីបានទេវិទ្យុក៏នៅជាមួយនឹងគេក្រុមស្អីស្អីហ្នឹងក៏ឃើញចេញមុខចេញមាត់អីទៅជួបនឹងអាមេរិកកាំងបារាំងអង់គ្លេសអញ្ចឹងណាឃើញតើល្មិចទៅនឹងរឿងហ្នឹងមូលហ្មងរឿងរួយដល់ឲ្យបងប្អូនយើងនឹងឲ្យច្បាស់នឹងឲ្យច្បាស់ស្ដាប់ឲ្យបានល្អគ្នារដ្ឋាភិបាលអាមេរិកកាំងក៏ដោយ รัฐบาลนูคันสะคมอรบก็ได้อุตสาหกรรมก็ได้การละตาก็ได้มันบ้านดักกับเพลิงเอาสหกรณ์สําหรับตะบังยูนเด้มันสมสาบไปฉบับกําอ้อยนอกเนี่ยปราพิษาขอยืนถือบ้านแต่เรื่องสิทธิมนุษย์เด้จังยืนไปจูปรัฐบาลอเมริกันเนี่ยจูบลูกประเทศนี้ตะบะได้ตรัมนั่นก็ได้อย่าอัดมีไอ้เลือดสิเรื่องสิทธิมนุษย์ที่ยืนยีปราปองปูนยืนไปฉบับ ก็ไอ้ตั้งไปให้ก็ไอ้ก็ไอ้เบียนไปหายังเคยเนี่ยเสียหอดโดยทางมองตายเนี่ยทางมองแต่เบียนโลกวางเท้าไปบนมอหรือก็จารณาแต่ก็เจาะเตรียมจะเรื่องเบียนกับเพลิงเบียนกับพลุกนี่กี่ชาติอันนั้นบอกโอนยังบ้างนะสมก็ไอ้จะล้อมนั่นคือมวยที่ปียืนฟื้นนี่ยืนนอนเสียทัดฟื้นสถิตสำหรับวิสนาครูเด็กครูไอ้ แล้วสถิติสำหรับเวียดนามล้วนแต่ล้วนเองนะตัวเจี๋ยตัวเลี้ยมเริ่มจะมวยยุ่นไอ้ขนมประวัติศาสตร์ที่พบลูกกับยืนเรื่องประวัติศาสตร์ขึ้นมาขณะยืนไปช่างนั่นรัฐบาลในประเทศมวยที่จีจอนจนเจี๋ยเจี๋ยโดยเจี๋ยลูกมหาธรรมปฏิกิริย์โลกมีทศมันดาราได้กี่มาได้บ้านตัวเลี้ยมเริ่มจะมวยนั่นรัฐบาลจนเจี๋ยมวยเจี๋ยได้จีจอนจนเจี๋ยล้วนเองนั่นเองนั่นเองแต่ขอ ไอ้ปู่อ้อลูกนี่มีตำนานตำนานโดยจะลูกไทยเวียนได้8 ศพไอ้จงการกระทบกับ8 มวยปั้งตอนไว้กดกาวมวยกับบ้านนะตัวนาตาอยู่ในขมานั่นไปอย่างไรจำนวนกี่ซาอ้อยยังกลมเย็นไปจำนวนตาตาเจจิธาทีปีจำนวนปะโกนาสุนได้เสียหนุกลูกพี่ยิ้มอ้อยแต่เนี่ยลูกหลุดตาตาอย่ายูนี่แกสัตว์กับปื้อ ช่วยเป็นกรุ๊ปมุกอ๋อแต่เราเวียนไม่ถ้ากับปื้อไปจำซีอ่านะได้ช่วยเรียนนะเนี่ยยังเคยด้วยขี้เนี่ยประตอบหมอสมัยนาเตียสมัยไม่รอไงสมัยไอ้ลูกคนแฟนนะไอ้ลูกคนแฟนอยู่การกดคำยังเคยอยู่การยังเคยทักกดข้อกดกดกระไรกระไรแต่กับตำรวจบุญจุ้งตั้งแต่ไรนะปราบจะเขาอยู่มันเอาไปเลือกตลอดโอนเลยไป ก็ปราบเยอะเลยจ้ะแต่ยืนเอาแต่มันตรอมจ้ะให้มาตาละเราดิไม่ให้จมเนื้อศาสนาไงบนตั้งแต่ยวนเป็นเชียร์เตอร์ยวนตะเลกินักฟื้นเชียร์แต่อ้อยสับเพียยวนนี่ยืนสู้ทำแบบยวนนะโดยยวนนะนักมาเกิดทางครบคะแนนนะได้บ่เส้นแต่บอลโอนขมาหนักมาหาเชียร์แต่ขมาตูเตอร์ต้องได้เกิดปุ่งกระเอาแต่หายอยู่มวยยวนเราเป็นสับขมานะแต่บอลโอนขมากรองนี่จะทำปัญหาปอน ทหารมาโจมตัวจะมวยยวนหายต้องเป็นไปไหมจะปวนอ๋อลูกตาเท่านั้นก็ใช้อะไรครูด้วยไอ้ปลุกไว้แรงเมียนจังหันชันเราเลยนะนั่นยังอ่อยดังครูยืนท้าตาไปไปจับบอลนั่นก็ยังไม่นั่นยังอ่อยดังอ่อยย้อนอ่อยจับบอลนี่ยกรอนถ้าลูกนั่งเนี้ยพยักครูนป้อกำลังเนี้ยยังเต้ายังเคยเนี้ยตัวเฟรดติดเตียนชมประบวนตะปอ ปวดปวดไปจราหน้าบ้านนักเนี่ยจำนายเปรียบเลี้ยงเกษตรติดเกียนยวนปวดตะปอไว้ปองปวดขมายกรอมมีนสติมีนสไรเพียบน้องกรานปลายเกียนติดเกียนเที่ยงอันนั้นก็เมื่อปอสไรแล้วปอสไรไปย้อนปองโอนแล้วแล้วปี
về gì mình tới nó trong trong cả làng nam nó cũng mui khai mình men bom ôn cái mình dơ lấy phô phô ôn luôn cái miếng sơn mặt tập tiếp mình dơ bom ôn mai trong này mai ở kỳ dơ tí tai ha đại cả lớn một tí tai cho bọn này nói chung phải chờ là với nhạc lá miếng sơn mặt tập tiếp mình dơ và tai phô đấy cái miếng sơn mặt tập tiếp mình vẫn dơ kì em phải cứu chứ okay nó đã miếng tai ha rồi do ha sắp cuộc vui vì tập bay nè ai ai mà nè ai ai thế à tập bay nè nó về viên tai nha cột bạc nè hay bị chui kia cái tập tân đang tân ta tập bay nè trong mà ta như thế tập bay thì tập bay thì chết tức nay tức ông luộc thế ấy của cái tân này cái sai khăn sai cái tập bay nhá tại nhà bơi cá như ra phố có tập trăng để chuẩn bị ra tập trong nô miền cát bay America tập bóng sạp bóng nó giống từ chai bán hay từ tên mớ ta lưới được vào tàu nà hay on luôn cũng toàn là tiền và đá mà chuối và pro bán okay. Vậy vậy chúng ta lắng hay bằng tầm tham thoi cắt to mấy cái đó tầm ôi phụ on luôn cũng tới hay ấy nón kia chóc thoi trong menu đây tờ ok nà nà nha nà bà sân chia kì nâu tập bình to thơ sạc cà mập phiếp khăn ông niêm rồi bà giả hạ phần đó là tiến đó nha nâu miên nét gầm trô thế nâu miên lùi châu lê thế đầm bây ở kì thơ sạc cà mập phiếp nâng bàn nhóm ạc bàn đăng thà ta phụ phát miên lùi châu đưa dùm miên lùi châu là tạm thăm mặt đá tạm nhóm này bọn ôn là nâu con trô thơ cà rọt ngái miên lùi châu đó chúng mà chụp chung kia thì mà sao mà anh nghiên kia của mang nhé đàn lưu bằng vui bằng phương khoa đà la là bên khoa đà bánh nắng nè được thế và tập ổn trăm trâu ca lưu ở đằng miền đà máu thế cũng thấy ấy đấy dụ bởi chân tơ khan bởi chung chân chiếc đám kia tàu ở hói trong tàu đô ngày nay các bạn nhé tao chung áp tư bởi chê rương bởi khoa bởi do cho chia thế nhưng mình tập về riêng cái này trong nông miền Thái to trên trọ trong miền Pasteur trên trọ trong tập đồ bản ta chẳng nữa đến bắt đầu hơi trong về ở luộc của man ong đó là toàn miền cả đá hay ngô đi tiếp ở đây việc ăn miền là biết là bóp luộc miền về nhá ở tập thoi thì tớ để miền đại quân đại tri bồ ra đâu đâu như chi si ra ngay cái miền cả đá nam này nó dâm tôn cơm mươn tây tiệt thạch trịch chia cương làm dung ấy xuống ta ô lô cái mấy lô ô nâng lô ô nâng cái mấy lô ô nâng khá dụ bàn phai chào cho nó còn về đạo là cốt nhưng mình bà mát mà nó không mê mà nó chai thế thằng nào cái đó riêng chiết viên cả chuối bán cha cả chuối bán đó, đấy, còn thế việc cha mai dân ta việc ông lấy là nó được pháp biết kiếm tính là việc dân ta tập bám mát ở du phải bám một nuôi cha phải giặt ở du lấy, đó kiếm bám mát đấy, kiếm bám mát được một tiếng đấy, mà thì trong đấy bà sợ có thá lúa có thà bà luộc trâm trâu miền thò miền a trâm trâu trong hào bà to hay bà thò a trâm trâu hào trâm tần luộc bà nè ok dân cơ nè bà phần hình cháu này môn nâng chấp lô bà thiên miền xây bình chạy mà đoàn tiết như vậy đó mình nè sẽ đập đại chế bọn bà ôn mà cào mất nữa ở chạy nâng bà chồng cơ đi bà xong ô cốn thầy đầm bay ở bên thu thích là bọn quân dân thấy trong ấp chân khăn tây nên thọc áo ấy dân là hốt đó lục đạ tây vút trong mình ban phải chết lục đạ tây vút còn riêng thiệp trong chúng người lục thạch tan ra giờ mà lục đại ca trong sông chỉ riêng trong ấp toàn ban ô cùng cua ta tham ai nam mũi cùng đặc cua ta lục tây vút những giờ từ vay cả ba lục thạch áo thì cho nó ăn to to rồi phía xa nó sông ngoài cốt thư lan vinh nếu khi ông mặt bàn, đại ca, tôi lươn là nam mùi thì lục thạch tàn ra, đại hào thạch lục thạch tàn phước. Bà phía chân nam muốn cột mặt bàn, dốc mai cổ nam mùi tàu bay cháu là. Hãy cột xa lục, do giang ai lục viên đơn thang á.
nâng xô mày bọn phụ ổn mai, nâng xô mày khrom bị chà rà nà tớ, ta lúc tạ sợi vốt nâng kia nâng nà. Thư ca bọn ra khô mai, ta xa dùn, dọc khô mai khrom bì nè. Tô bây giờ mấy cái đó xông cái đó lúc thạch tàn ra, cái đó dành hối tâm bạc tham mạng trán, có bán chênh lùi mà nạ mà rôi đà lá, nâng mà nạ mà nạ mà phê xa mạng trán, chùi rương khô mai khrom. Xông mà bói bẩm mát, lúc tạ sợi vốt khô miên thầm mát tất thiết mà bẩm mát khiom cho vôi lúc thạch tàn ra chứ. Trong đại lúc phẩm mát bóng phôn khmai khóm, phía tại tầm tay khôn xanh gặp mơ, mơ tại lúc phát thiên ít ở đây Obama, chương gặp mơ Việt Nam cho mấy gặp tự chô ruộng quý cái ếch kia tự dốt đó. À nâng xua ta gặp phẩm mát nà nà. Phẩm mát bóng phôn khmai khóm thì cái oi lươi oi cạc gặp kia rốt gặp nà. Cho nên tự làm tự gặp oi gặp lươi oi lúc. Tầng phẩm mát tầm bạp nà nâng tự bạp lúc rạc rê vớt đó. Hồ à tất khói đích không tâu lo từ vọt khmer cam chia crom là lo bị đó ngày còn chậm tấu tấu ngày tập pi nên tôi san bàn này đâu ăn luôn cái chậm tấu tấu chậm tấu mà nãy anh đấy là nước ta bắt buộc phải tăng mình khấn đó công men chương là lưới nhé buồn viên nặc lá bò mát trong men nặc lá đó lô lá bò mát trong thời bà buồn từ vọt làm tàu kia đi đó cái này gì chân mấy cỡ thường sợ tịch được nhé bật hơn mà việc mai crom ta bật hơn nên phải chăm ắt bài chất mình trên chăm là hút là lâu đó cái thế à dục học tập lại mà đây khi chăm một phút chăm đây biên tan cho đây học tăng ban mà tích đây mò bằng má tích là na cái đó thì lục nâng lục trả sợi vút thấy thằng lục lục bằng má ăn đó mò bằng má mưa nghe chăm một bùa đào tam táo tam nóc bật chăm oi cái thứ ring và thà vì ở đâu hay nói kia shop cào với nông tiết nhìn lục tô bằng thấm cầm dây chạm chạm xuống vào đấy lục sơn cầm lấy để thoát phu tầm ngang riêng lục nông cái nắp phong xuống bích lục bờ tây cam với tiết lục thoát phu tầm ngang riêng lục phải biết sao ở đâu bích và thà tầm ngang riêng là biết lục chứ nhá bờ tây mai à lia ấy bắt từng mục từng cào ấy chăng người hơi phải làm tô khang cái nắp ก็น่ะป่ะอะไรส่งส่วนไปจังบรรลุเทียบบรรลุทนจังตะเพื่อกำลังเรียนเทียบปฏิสัมพันธ์ยังอ่ะเลี้ยยังอัตโตเทือนจังเต้จังได้ป่ะอัตโตเทือนจังเต้ให้กล่าวไปรุ่งหนักเซียนเทียบชมมันเจี๊ยดกับแต่บ่ไอ้ปูชมเจี๊ยดชมเจี๊ยดเอาลงรุ่งสมาร์ตชมประกอบชมบานเจี๊ยดร้านออมเนี่ยแต่ถ้าได้แค่ตะกันจังใจตะกัดเบากระนับจัดอุกก้อชมกบจัง ยังทั่วไอ้กระไรที่ว่าอ่านกินทนายจังอ๋อไอ้กาประมาทมือเงี้ยชมนึกว่าอู้อู้ปรุงแดนแบนไปตะบับเนี่ยบุกตังลูกบุญแซมปองเตี้ยไทยทาประมาทมือเงี้ยชมกรุบซับให้ปองโอนขมายกี่จื้อนั่นสิเนี่ยขมายส้มปัจจัยจะมาตะขมายขมิ้นขมายนาตะบาลปะกองด้วยอ่างลูกประมาณเนี่ยนั่นสิเนี่ยส้ม ส่งไปตะลุกตามสมุดอันก็ยีเปลืองนั่นก็เบียนลูกคลั่งประมาทเบื่อยีลูกแฟนสมุดอันนั้นลูกแฟนสมุดลูกช่วยทาบพรนะช่วยปองโอนขมากรองแต่ให้มอประมาทเบื่อยีอันนั้นใส่ลูกใส่อันนั้นดาวเบียอัตเตอร์ตาลูกเม้งยีมันเตาก็ได้ปัญจจังจ้าอายุแปดสักเจ็ดสักหกสักเท่านั้น ไม่ก็เพียรซานั่งมันรับมันบ้านหรือก็นกน้องพิจารณ์อ่อนนกนั่งยืนสตางค์ไงไอ้มีห้องบ้านเปิดโต๊ะจะซ่อมแต่เจี๊ยดแต่ลูกประมาทมือเงี้ยแต่ประมาทมือเงี้ยขึ้นมากรอบอัพชื่อกับบ้านเป็นลูกทานสมุดได้นั่งเรื่องไอ้เด็กลูกนั่งแต่ประมาทมือเงี้ยยังไงยังอัดดังบ่ไม่ได้เรื่องอัตโนมัติทำตลอดแต่ทำตาไปเจียงอ้อยในช่วงก็มันบานจังนั้นแต่ช่วงจะเรียบจัง กรมครัวซาชมแบบปกมาได้ชมปองปูชมสบายปองโคตรกี่ยอดต่อไปเจ้าแต่ซาแต่ซาจะเชี่ยมขมายกรองนั้นห้าตะพูดเนี้ยเนี่ยชมอัดเบียนไทยไอ้เพื่อขมายกระห้องไอ้สลับพูดไอ้อ้อไอ้ตาอาคอไอ้ฟังสักชมมันเบียนจังที่ทำไมเบียนจะกรุ๊ปนะจะวัดคลาสกรุ๊ปนะลอยใจตอนคลาสกรุ๊ปนะลอยเดือนหนาไปยังทำไม จะไม่สมัยออกลูกต้องออกนั่งไปจารณาต้องออกอุดไฟดูเติมไปจารณาต้องผมอ่อยฟื้นจะไม่นอนเรียนเจ้าต้องกินฟื้นบานต้องลงประเทศในตะปะได้ตรามแต่หน้าใจฮัลลารีคลิงตันขณะปะ
ແລະຄາມະຕິຍະຕະປະໄຕນະສາທິນະລັດເດືອດໄມ້ແຕ່ເດືອດຄືມາຕາເກຍົກຈິດຈະທົ່ງເກຈະສົມໂຕເກຈະດອສໄຊຄືຂ້ອຍສົມບັນຈັກຂ້ອຍບານສະເສດສົມບັດສົມໂຕອໍໂລກເດັມເຕົ້າດັ່ງໃດອໍຈາວປະແຕກໍດິການສະເສດສົມບັດເຕົ້າເຊີເວຍລູກຖ້າຍຽນກໍປະມາດເບືອງຽຍຂ້ອຍເຊີນຂ້ອຍສະເສດສົມບັດສົມໂຕຕາຂ້ອຍບໍ່ກະອັດໃນຂ້ອງອ້ອມ ลูกเติมกำไรลูกโตกำทองนี่ผมโตพี่กรอยให้มันเนี่ยเนี่ยสัตว์ตะเมียนเจ้าให้ยืนสู้นั่นตึงกับรู้เอ้ยนั่นกับรู้นั่นไงเวียขมายกระตาเชื่อเวียยอดเธอก้อนอาณาการเงินของโจรมหาดิการนั่นตัดโตกับรู้นั่นนั่นอย่าอัดเต่าบ้านไทยทรงสะพานเยอะกันทรงบอกโอนเยอะเนื้อคางล็อกฟิชจบหนังเตอร์ สัปดาห์ก่อนนี้ผมว่าไม่กำเชียร์ครอบนวลลองฟิชไงจีหมดเลยแปมเดินสั่นตาดินโน่เดินไงจีหมดเพย์หมดมุ้ยนั่งส่งไปบอมโอนยังโจรวมขย่มออยบอมโอนสู้ประมาณสู้ไอ้ชมอัดคลายจะกระทำไปยืนฟื้นตัวผมคลายประทัดตื้อคลายผมโจรฟื้นตัวไอ้ไปยืนตำนานออยเจี๊ยบผมคลายไอ้ชมอัดเมียนคลายแต่พวกชมอัดเมียนใส่เขา ถ้าชมโนตประกันจังต้องโคตรลำทางให้ไปบางชมเยี่ยปุ่มรู้ผมเลยคละโอ้ถ้าชมอัดตอนบานปลาตัวเจี๊ยบปุ่มเต้ในปุ่มปุ่มเราประมาณร้อยเจี๊ยบนั่งบานคลายเต้าไอ้ชมก็โดยคืนนี้จังได้ไอ้ก็โดยคืนนี้ขนาดนั้นยืนจุยให้ประตูบานกาประมาณมันโคตรเนี่ยโดยโลกฟังสมุทรไทยจังจุยขมายกรอบไปลือแต่มันเติมดับสายเรื่องขมายกรอบแล้วจุยเรื่อยๆต่อไอ ต่อไปปะฟังบองโอนขมายกรอบในกัมพูชากรอบนั่นเทียบจุยออยลุยออยออยออยขมายกรอบไม่จุยแต่ยีไปชุบขมายไปพบลูกให้ออยลุยออยกะเทียบไทยได้ก็ออยลูกแต่ออยเป็นปัตตาในเมืองมีสกุลให้ออยลูกแทนเทียบมาเรื่องนั้นเลยจับมาติดไปเลยออยลูกต้องก็ไปกับบองโอนขมายกี่สลายขมายกรอบก็ไปแต่โดยเฉพาะลูกไอ้กระดำเส้นหกพัน แต่ยังหาตลาดตาเสื้อหมวกท่านหมวกตาเสื้อหมวกท่านก็ทั่วไอ้คละทั่วในยุครับมันเตรย์นกปฏิกรรมเมื่อกี้ปีดองไอ้กระดำเสื้อท่านยังหาตลาดตาเสื้อท่านลูกทั่วไอ้คละนกฟอกไม้ลูกเรื่องแกงก็ทั่วไอ้คละนกฟอกไม้ก็ท่าบองโอนขมายเก็บมันตะลายขมายกรอมตัวเด็กที่ขมายกรอมก็เอากำลังมวยแต่บองโอนขมายนั่นขมายกรอมต้องสบายจัด ไอ้กบยาปีเลี้ยงปองปูนขมายคลาสก็ตัดดังเพิ่มประตูสกอไทยเจไปลามตายลามมือเรายวนจะไงยืนนอนเตี้ยเต้าคอมฟื้อรู้ปองปูนขมายตะเปรย์ขมายน้องกรรมปีเจียกรอบรอไงลำไปอ้อยปองปูนขมายกระทายยืนประตูจูนเคยเน้นเราสกภูมิรอไงจะคอมเสียแปะตำเดียบปุ่มแปะขมายตำเดียบปุ่มแปะขมายโตวัดโตวาสังเพียสังวัด อันนั้นแต่บวกกับเราแต่ขัดคำเราแต่ตายจัดจมวยนะปองปูนมารอนงานได้กิติขับกิคำตัวเล็กโนกรรมปีเจียกรอมกิคำตัวนี้กิคำตัวนู้นมันคำนามเนี่ยอนุโมทนาเนี่ยมันคำนามเนี่ยเล็กอ๋อนามเนี่ยช่วยสายดังนั้นเดี๋ยวเราเมื่อถ้าทำมาได้เวลาเราต้องอ๋อเรื่องเมียนตลอดเมียนเอกล้าตลอดคล้าเดี๋ยวนามเนี่ยแกมันพร้อมนามเนี่ยแกนามเนี่ยช่วยให้แทน ช่วยให้แถมไม่ทำเลยเฮ้ยบ้านน้ำเนี่ยตีตะยมไซเรื่องต่างงานทหารปอนช่วงเดือนเอกไซเรื่องต่างงานทหารปอนเนี่ยออนลูกเนี่ยไปต่างดับเนี่ยบุกตีประชาตีเตี้ยบุกลูกลูกรอบมันออนเตี้ยไซต่างหากไปชุบฟ้าหากไปไซฟ้าหากเกี่ยหากตำปอไซไซตะปอไม่ก็ออนลูกมันเย้เนี่ยเตสนากระลาสนามเราไว้เย้แต่เรื่องไทยกับไทยเอาแต่เป็นเย้ลบยอมมาลบการตะลับไปแมนเทน การตะลับไปมันแทนเป็นมนต์มอมโซลไปประมาณนั้นแล้วการตะลับไปมันเด้อนะอันนั้นไงจังแต่เป็นมนต์โซลไปถ้าโดยหลวงประเทศในสมัยตรามเย้ครูเกลียดแม่นตอนนั้นก็เบาก่อก็อัศบายจัดนั่งกับกวดเคยอย่างไรกันเป็นปะปาเป็นปะก็เย้ดึกมาเยี่ยงทางฉันจะไปตั้งตรูเป็นกันเย้ขังปะปอนเป็นตาบอกจานมวยถ้าบางคนทูตรู แต่ดังไม่จังตอนนั้นชมเหมือนเต่าเต่าเต่าชมได้ชมเมียนมาเมียนโอเมียนปูเมียนโปจังได้บังออกโลกนั้นยังไม่ถึงดังไอ้ทรงประจักษ์ชมอัดเมียนปาบูที่ประได้ชมจัดท่อเจียนอับบูเยอะจ้ะ
ខ្ញុំមកជីវិតខ្ញុំនេះមិនដែលផឹកស្រាទេមកជីវិតខ្ញុំនេះមិនដែលបោកទេតែមកជីវិតខ្ញុំនេះមិនដែលលូកលាន់ប្រព័ន្ធកូនណាណាទេហើយបងនិយាយរឿងស្អាតគណៈកម្មការនយោបាយទាំងអស់ហ្នឹងតើកើតពីជាតិទៀតតើស្អាតតើខ្ញុំនិយាយចាស់ទៅទៅទៅបីឥឡូវហ្នឹងអត់ស្អាតនៅតែស្អាតតែរំកានៅក្មេងវាស្អាតតែមិនចាញ់នឹងជីវិតឯងបបាក់ទេបាទពុកម៉ែអរគុណចឹងហើយនេះចឹង ແລະថាយើងអត់ត្រូវទេយើងមានបញ្ហាក្នុងសង្គមយើងចេះដោះស្រាយគ្នាយើងចេះស្រួលគ្នាអាការៈបច្ចេកទេសទាំងហ្នឹងយើងបាត់បង់អស់6ខែបងប្អូនខ្មែរកម្ពុជាក្រមនៅក្នុងស្រុកនឹងវាមិនបិចបងប្អូនខ្មែរក្រមនៅក្រៅស្រុកនឹងវាយ៉ាងម៉េច ແລະຄາຄາອັນຄາເຮົາອັນຄາເຮົາຍັງແນ່ອັນນັ້ນເວີ້ຈັ່ງເຈັ່ງເລົ່າອັນຄາເຮົາເດີ້ຍັງບໍ່ຍັງບໍ່ຄືແຕ່ເຕົ້າເລົ່າເດີ້ຂ້ອຍໃຫ້ຫນອງບ້ອງບໍ່ຍັງຕ້ອງອໍໄດ້ຈູບຈົ່ງຄືປຽງການຄາຕາປີຈັ່ງໃຫ້ປີ 29 ខែປີມະສັນມັນຈິດຫາຕໍາແໜ່ນັ້ນກະຖ້າຍັງອ້ອຍໂອກາດອໍລູກນັ້ນມາດອງຕິດນະດອງຕິດກໍໂຮດດອງថ្ងៃທີ 29 ប៉ុណ្ណឹងថប់សវណ្ណលោកសបាយប្រទេសណាលោកឃើញលោកអាណិតនេះលោកចង់ជួយនេះលោកចង់ជួយចង់ជួយអោយកំណត់អោយយោបល់លោកអីក៏ទៅលោកឃើញខ្មែរក្រមលោកអាណិតហើយចឹងយើងមើលមើលសួរថាតើបងប្អូនខ្មែរនឹងមិនអាណិតយើងមិនប្រទេសជគុនហប់សវណ្ណលោកអាណិតណាសូមអោយនេះក្រៅពីនំទៀតអោយលោកផ្សេងផ្សេងទៀតគេអាណិតណាឲ្យបងប្អូនហ្នឹងឲ្យឲ្យខ្ញុំអាណិតអត់ นั่นเอิ้นซ้ําบ่าวๆฝ่ายเกียรตินัดนะโดยที่มิซาลใหม่นั้นนะเกียรติอนัตนะให้ที่มิซาลใหม่นั้นมีทางสหกรมរបស់លោកថៃសថាគាត់ទៅចូលរួមគាត់ទៅនัดគាត់អត់ចាំឃើញថាសហព័ន្ធនឹងចឹងទេចាត់ទុកថាសហព័ន្ធរៀបចំមកចាំឲ្យលីអនុត់ទេខាងសមាគមខ្មែរអាមេរិកកាំងក៏ទៅចូលរួមខាងគណៈបកសង្គ្រោះជាតិនឹងក៏ទៅចូលរួមបងប្អូនខ្មែរមួយចំនួនដែលរាប់អានហ្នឹងក៏មកចូលរួម อันนั้นก็ได้ยืนเคยมั้ยถ้าគេอํานาจគេอดจําเคยเด้อันนั้นก็อ้อมโลกทั้งนั้นเนี่ยคิดพิจารณาឡើងវិញเอ้ยក្នុងระยะเวลาแค่ 5 นี้ខ្ញុំទៅគ្រប់កន្លែងទាំងអស់ខ្ញុំនឹងឲ្យដឹងចឹងគេថាខ្ញុំបន្តពីទៅអូស្ត្រាលីមកវិញខ្ញុំនឹងទៅអារីโซนាទៅតាខូម៉ាកន្លែងលោកចៅរៀបហ្នឹងមិនទៅដល់ហ្នឹងក៏បោកចាំបាត់ហ្នឹង มันปั่นปาเด้ฟันตะตาลให้จมือตากัดคลาหานเจ๊งมาจูบគ្នានិយាយគ្នាទេនៅហ្វីឡាតអើកាគឺខ្ញុំទៅដែរណាចាំមើលលោកម៉ាន់រិនលោកប្រាំយ៉ាប់អ្នកប្រេសិដេនតអំបាច់ហ៊ានមកទេហើយលោកលោកកាន់ទូតថាប្រពូលខ្ញុំចាំដាល់ហ្នឹងចាំមើលលោកហ៊ានដាល់ទេនិយាយទៅថាហ្នឹងចាំស្វើជឿនអាលីលោកផ្លោះបៃយួនហ្នឹងចាំមើលលោកមកបៃវៃខ្ញុំលោកចាំធ្វើមើលយ៉ាងម៉េច ลูกชายนะไอ้ลูกส่วนบารานี่เยอะจังเยอะแต่ประเดี๋ยวประดานี่ลูกจังไปไอ้ตั้งเยอะจอมจอมชั่วเนี่ยเยอะตั้งเท่าตั้งมากบ้านไอ้เขียวมันโตดาวดาวกันเลยยังมันยังเต้ประธานทัวร์แนวคลานเราจะบ้านแนวคลานคงจอมมุ้งเยอะนะไอ้กับน้องเนียบใส่ไอ้ครอบครัวเยอะนะคนเยอะนะตลอดช่วยคนเยอะชกปลาเปียร้องอย่างช่วยขมายกรอบแมนช่วยครอบครัวเยอะนี่ เราเก็บเงินเดือนนะเทศนาปนังวานนะจะมาตามกระจายโชว์ประมาณนั้นตั้งแต่จำไอ้บอลโอนมาเยอะจะมาตั้งติดกรอยนู่นลาฟิชตัววัดมาการพิจิตรลาฟิชไงที่มาเพย์พรามลูกประเทศตะเกียงพรามลูกฟ้ากลมไอ้นังนู่นสันปนาเดโดไอ้ตรงมาส่งเจอโชว์รวมต่างบอลโอนมาต่างบอลโอนมากรอบโตกันอ่ะไอ้นักขันไอ้เขียวนั่งโตเต้า นี่ทำให้กบยอปะเท้ายอกบัดเต้าตาคลายตะลิ่งอเมริกันกับมอจอมสันนัดต่อมาจะช่วยต่อสายเทียบตัวเต้ารวมยอดเกิดเต็มใจตัวเต้าการอาตาหมอนอัดเป็นยอดไอหมอจะมวยตะกลัวตะเต้ด้วยโอเคขอบคุณอลูนิเนียงมินิสนาปจิตีกรุบรับอ่านองค์กากระปะมีนสกเดย์จูนดำนังบันตันมวยหายเข้มก็สมอานสกเดย์จูนดำนังนี้ โดยต่อเติบว่าสัมพันธ์ขมายดับใบเกจพรมเพรียงสันติเพียบกรงปารีประกาศเปิดมีน
ស្ដីពីមហាសន្និបាតសន្តិភាពស្ដីពីកម្ពុជាយើងមានសេចក្តីរីករាយនឹងមោទនភាពខ្ពស់សូមជម្រាបជូនដំណឹងដល់សាធារណជនថាគណៈកម្មាធិការសម្ព័ន្ធខ្មែរដើម្បីកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីកំពុងរៀបចំកិច្ចប្រជុំប្រចាំឆ្នាំ2017ដែលមានពីរវគ្គដូចតទៅវគ្គទី1ថ្ងៃសៅរ៍ទី1និងថ្ងៃអាទិត្យទី2ខែមេសាឆ្នាំ2017 បើកសិក្ខាសាលាអំពីការដឹកនាំសម្រាប់សមាជិកសមាជិកាគណៈកម្មការកណ្ដាលនៃសម្ព័ន្ធខ្មែរដើម្បីកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីពីកាណាដាអូស្ត្រាលីហូឡង់ថៃកម្ពុជាបារាំងកូរ៉េខាងត្បូងញូហ្សេឡង់និងរដ្ឋនានានៅក្នុងសហរដ្ឋអាមេរិកជ្រើសរើសការនេះយើងសូមអំពាវនាវអញ្ជើញសមាជិកសមាជិកានិងអ្នកគ្រប់គ្រងចូលរួមឲ្យបានច្រើនជាអតិបរមាដើម្បី បានយល់ច្បាស់នៅអត្ថន័យនៃកិច្ចព្រមព្រៀងក្រុងប៉ារីព្រមទាំងជួយរំលែកយោបល់ជាវិជ្ជមានផ្សេងៗទៀតផងជួនប្រស្រ័យគ្រប់វ័យនិងព្រះសង្ឃអាចចូលរួមបានតាមបំណងវគ្គទី2ថ្ងៃច័ន្ទទី3និងថ្ងៃអង្គារទី4ខែមេសាឆ្នាំនេះដែលមានពលរដ្ឋខ្មែរដែលរស់នៅក្នុងនិងក្រៅប្រទេសរាប់ពាន់នាក់បានធ្វើសំណូមពរសូមឲ្យគណៈកម្មការសម្ព័ន្ធខ្មែរដើម្បីកិច្ចព្រមព្រៀងក្រុងប៉ារីរៀបចំធ្វើមហាសន្និបាតសន្តិភាព
ដែលបានបង្កើតឡើងដោយសមាជិកសហគមន៍ឲ្យមានបរិយាកាសសន្តិសុខក្នុងការបោះឆ្នោតឆ្នាំ2017និង2018ជួយរក្សាសន្តិសុខមុនបោះឆ្នោតក្នុងពេលបោះឆ្នោតនិងក្រោយពេលបោះឆ្នោតអាស័យដ្ឋានគឺនៅធ្វើនៅវត្តចាស់ខ្មែរ Buddhist Society លេខ 36 South Juno Seattle Washington 98មករយ8បាទគេនឹងធ្វើនៅខែមេសាបាទប៉ុន្តែការបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់ក៏ជិតនឹងដល់ទៅហើយតែជាមិនបានកាយទេជួយបានបើសិនជាឲ្យអន្តរជាតិគេជួយអាចនឹងជួយបានក៏តែការបោះឆ្នោតសកលបាទឆ្នាំ2018ឥឡូវនេះមានស្ដាប់ជាទីគោរពរាប់អានម្សិលមិញនេះវិទ្យុរបស់កនយើងបានចុះផ្សាយបទសម្ភាសន៍មួយជាមួយនឹងកញ្ញាលុយដានីដែលជាមន្ត្រីសម្របសម្រួល នៅក្នុងគម្រោងអប់រំក្រៅប្រព័ន្ធរបស់ខ្មោចលោកបណ្ឌិតកែមលីដែលមានផែនការចេញទៅបង្រៀនភាសាអង់គ្លេសនិងសិលធម៌ដល់យុវជននៅទីចុងកាត់មាត់ញោកបាទវ៉ាលូននាងដែលបានស្ដាប់បទសម្ភាសន៍នោះច្បាស់ជានឹងយល់អំពីផលប្រយោជន៍នៃគម្រោងនេះបាទចំពោះយុវជនខ្មែរដែលជាទំពាំងស្នងឫស្សីនឹង បច្ចកាផ្ដួយផ្ដើមជួយឧបត្ថម្ភគម្រោងនេះលោកនួនសង្វាងនៃនេតិ100រេត្រីរបស់លោកបណ្ឌិតកែមលីបានប្រាប់ខ្ញុំថាលោកស្ម័គ្រចិត្តជួយ $500 ដល់កញ្ញាលុយដានីហើយ $50 ជួយដល់កញ្ញាសវណ្ណភូមិនិង $40ចូលរួមមូលនិធិគឹមសុកបាទ ហើយខ្ញុំនឹងបញ្ជូនបច្ច័យនេះទៅឲ្យអ្នកដែលនឹងត្រូវទទួលដែលមានឈ្មោះទាំងអស់នេះ នៅពេលដែលបានទទួលលុយពីលោកនួនសង្វាងក្នុងពេលឆាប់ៗនេះបាទលោកអ្នកនាងប្រាថ្នាចង់ចូលរួមក៏សូមអញ្ជើញបាទពិបាកក៏ផ្ញើតាមខ្ញុំខ្ញុំបានជម្រាបហើយថាការផ្ញើប្រាក់ខ្ញុំមានបញ្ហាបន្តិចប៉ុន្តែខ្ញុំអាចសុំឲ្យកូនផ្ញើជំនួសខ្ញុំក៏បានបាទប្រើឈ្មោះកូនប្រើឈ្មោះភរិយាបណ្ដៃឈ្មោះរបស់ខ្ញុំមានបញ្ហាបាទ ដរាបណានៅមិនតាន់សុំ 501c3គេបានទេនោះគេ blacklist ខ្ញុំបាទពីនេះពីនោះថ្ងៃនេះសុំអេវ៉ាងតែប៉ុណ្ណេះចុះចាំថ្ងៃក្រោយយើងជួបគ្នាទៀតបាទសម្រាប់ថ្ងៃនេះសូមអរគុណលោកអ្នកនាងដែល